చూసావా, కుటుంబంలో ఒక్కరు సరిగా లేకపోతే తప్పుడడుగు వేస్తే అంతా గతి తప్పి సుఖశాంతులు కరువైపోతాయి. చూస్తున్నావుగా, నీ మూలంగా ఎంత అలజడి, ఎంతమందికి అసంతృప్తి. ఒకరికొకరిగా బతికేవాళ్ళు వాడి మనసుకి ఎంత కష్టం కలిగించావు నువ్వు. సీత అలా ఉండడం వాడు తట్టుకోలేకపోతున్నాడు. వాడు మనసులో ఎంత కుమిలిపోతున్నాడో. పిచ్చి సన్నాసి, వాడిని చూస్తుంటే జాలిస్తుంది. నా కళ్ళు చెమ్మగిలుతున్నాయి. రఘు, నన్ను అడిగితే నేను తీసుకొచ్చేదానిగా. పర్వాలేదులే పిన్ని, ఎవరైతేనే తనకు నేను, నాకు తను, తప్పే ఉంది. విన్నావా, అది అలా ఉండాలి భార్యాభర్తలంటే. నువ్వు ఉన్నావెందుకు? పిల్ల తల్లివైన పిచ్చి వేషాలే గాని ప్రేమ అపేక్షలు అస్సలు లేవు. మొగుడి మీద పంతాలకి పట్టింపులకి పోయి లాగి లాగి తెగేదాకా చేశావు. మంగా, పాడిందే పాట పాచిపళ్ళ దాసా అని ఎప్పుడు అదేనా? ఎందుకలా అమ్మాయిని కార్నర్ చేస్తూ మాట్లాడతావు? దీన్నే గురివెంద ఏదో ఎరగదు అంటారు. అన్నిటికీ మూలం నీ మనవడు. వాడి యాక్షనే ఈ రియాక్షన్కి కారణం. అయినా ఊరికే గతం తవ్వుకోవటం, తిట్టుకోవటం, అరుచుకోవటం తప్ప ఏముంది ఇక్కడ? దీన్ని దాన్ని అని మాట్లాడకుండా ఎంత త్వరగా ఇవన్నీ మర్చిపోతే అంత మంచిది. అమ్మ లక్ష్మి, ఆ భోజనాల సంగతి ఏమిటో చూడు. అలాగే. చూడమ్మా చూడు, ఆ భోజనాల సంగతి త్వరగా చూడు. అన్ని అప్పంటి కింద పడేసి గురకలు తీస్తూ పడుకుంటారు మీ మామగారు. గురక తీయటం అంటే సౌండ్ స్లీప్. అది ఆరోగ్యానికి. నా ప్రశాంతత నిద్రే. నిద్రలేమి దానివి నీకు గురకనిపించవచ్చు. అందుకే నీకు మానసిక ప్రశాంతత లేక ఊరికే అందరి మీద గుర్రు గుర్రు అంటుంటావు. మావయ్య గారు, రండి వడ్డిస్తాను. నా ఒక్కడికైనా ఆకలి కొట్టుకుపోయేది, అందరినీ పిలువు. మీ అంత కరువున్న వాళ్ళు ఇంట్లో ఎవ్వరూ లేరు. ముందు మీరు తినండి. అవునులే, అరుపులతో కడుపు నింపుకునేదానివి నీకు ఆకలి ఎందుకు అవుతుంది? సాకేత్, నువ్వు బదరా. రే రఘురామ్, భోజనానికి రారా. నేను తర్వాత తింటాలే తాతయ్య. రారా, అందరం కలిసి ఒకేసారి భోంచేద్దాము. అమ్మ స్వర్ణ, వాడిని దీనికిచ్చి నువ్వు కాసేపు సీత దగ్గరుండు. వెళ్ళు స్వర్ణ, వదిలికి తోడుగా ఉండు. ఇవ్వవే, ఇచ్చి వాడిని భోజనానికి పంపించో. తర్వాత తింటానంటున్నాడు కదా బావా. సీత అలా ఉందని ఉంటాడు. ఇచ్చి వెళ్ళు స్వర్ణ. స్వర్ణ వెళ్ళు, వదిలికి తోడుగా ఉండు. వెళ్ళు. అడ్డే చిన్ని కన్నలు, చిన్ని కన్నలు, చిన్ని కన్నలు, చిట్టి తల్లులు. మంగా, దీనికోసమేగా నువ్వు ఆకలేదన్నావు. సరే, నువ్వు వాడి ముద్దులు తింటూ ఉండు, నేను అన్నం తిని వస్తాను. చిన్ని కన్నలు, చిన్ని కన్నలు, చిన్ని కన్నలు.